చాలా కొండల నచ్చుద్ది ఋషులమ్మ ప్రకృతి. బాబు వీళ్ళు. మ్మ్. చెప్పు ఏదన్నా. ఆ, ప్రకృతిలో కొండలు అనేవి తపస్సు చేసుకుంటూ ఉంటాయి. అవి ప్రకృతితో మమైకమయ్యి ఆ తపస్సులో లీనమై ఉంటాయి. అందుకనే సాధకుడు ఒక స్థిరత్వాన్ని పొందటానికి ఆ, ఇలా పర్వతాలని కొండల్ని కనెక్ట్లో ఉండాలి. ఎందుకంటే అక్కడ ఉన్నది కూడా చైతన్యమే. అక్కడ జడీభూతమై ఉంది, జడంగా. కానీ అక్కడ ఉండే ఆ వైబ్రేషన్ శక్తి అద్భుతంగా ఉంటుంది. ఎందుకంటే ప్రకృతిలో అవి మా మొత్తం ఎంతో చెట్లు ద్వారా ఎంతో పాజిటివ్ ఎనర్జీని ఇస్తూ ఉంటాయి. అందుకనే మనం ఆ చెట్ల దగ్గర కొండల దగ్గర ఉండేటప్పటికి ఆ నదీ ప్రవాహంలో ఉండేటప్పటికి మనలో కూడా నెగిటివ్ అంతా కూడా పోయి వైబ్రేషన్ ఎంత పాజిటివ్ వైబ్రేషన్ శక్తి మనలో ఫిల్ అవుతూ ఉంటుంది. ఇది ఆధ్యాత్మిక జీవన విధానంలో అన్ చాలా గొప్ప శక్తియుతమైన శక్తి. ఆ శక్తిని మనం క్యాచ్ చేయగలగాలి. ఆ స్థాయికి మన మనస్సు ఎదగాలి. ఎదిగే కొద్దీ కూడా అది పట్టుకోగలుగుతుంది. అందుకని మన శరీరాన్ని మనకేంటి ఒక యాంటీనా ఎలాగైతే ఇస్తూ ఉంటుందో అలా ఉపయోగించుకోవాలి. నేను దేహాన్ని అనే భావన పూర్తిగా రద్దయిపోయేది ఇలా ధ్యాన స్థితిలోనే. కాబట్టే గానం, ధ్యానం, జ్ఞానం చాలా ఉత్తమోత్తమైన స్థితులను తీసుకెళ్తాయి. మన శరీరాన్ని మనం ఉపయోగించుకోవాలి తప్ప ప్రకృతిలో అంటే బ్రహ్మాండంలో ఉన్న శక్తిని మనం తీసుకోవటానికి ఒక యాంటీనాలో ఒక పరికరం ఇది. ఒక యాంటీనాలో మనకు సపోర్ట్ చేస్తుంది. కాబట్టి పరిమితమైన జీవన విధానం నుంచి మనం ఎప్పుడైతే రిలీజ్ అయ్యామో అనంతమైన శక్తి మనకు అంతటా ఉండే ఆ బ్రహ్మాండ శక్తి అంతా కూడా మనలో మనం రమించగలుగుతాం. ఆ శక్తి అదే సర్వంగా వ్యాపించి ఉంది. ఆ శక్తి అనేది అపరిమితం అన్నమాట. పరిమితం లేదు. పరిమితమైన దాని నుంచి మనం రిలీజ్ అయినప్పుడే ఆ అనంతమైన శక్తిలో మనం మమైకం అవుతాము. అదే నేనుగా అలా ఉండిపోతాం. ఇది రమణతత్వంలో నిరంతరం నువ్వు ఎప్పుడైతే లయం చేసావో అహం యొక్క స్థితిని లయం చేసావో అనంతమైన శక్తికి నువ్వు చక్కటి ఆ స్థితిని అందుకోగలుగుతాం. అది ఆ యొక్క స్థితిని మనం ఎప్పుడు నిలబెట్టుకోవాలి. దాంతోనే పారవశ్యంలో ఉండాలి అనేదే మహాత్ములు. ఎందుకని ఒక నదీ ప్రవాహంలో తపస్సు చేసుకున్నారు, కొండలలో ప్రకృతితో మమైకమయ్యారు అంటే దీనికోసమే. కాబట్టి